지구 가시면 좋겠습니다. 그래서 모쪼록 여러분들의 생에서 가장 기쁜 날 되시기를 만수무강을 우승대통 만탈형통을 빌어드리겠습니다.
계신데 누가 어떠한 비단을 가져갈지 성향을 잘 모르잖아요. 그래서 제가 여러 가지 비단을 쌓아놓고 여러분들한테 소개를 해드릴 테니까 가실 때 비단 한 펜씩 가지고 가시면 기분이 좋을까요? 안 좋을까요? 그러면 비단을 가져가겠다는 분만 박수! 공약을 감당하는 시가 지나기 백혈내가 준비되어 있으니까 가실 때 한 개씩 지고 가시면 좋겠습니다. 그래서 본격적으로 여러분의 생에서 가장 기쁜 날 되시기를 만수무강을 온소대통 만탈형통을 빌어드리겠습니다. 네, 지금부터 영은 접고 오늘 그 본 행사를 시작하겠습니다. 그 공사관에 바쁘신데도 불구하시고 이 자리를 빛내주시기 위해서 참여해주신 각 기관 단체장님, 또 내빈 여러분, 그리고 유림 여러분 진심으로 감사를 드립니다. 특히 오늘 그 공연을 해주신 한국국악교육원 서행부 원장님 팀에게도 감사의 말씀을 드립니다. 현대를 사는 우리들은 물질적인 풍요를 누리고 있으나 지켜야 할 전통 문화는 개인주의 사상이 급속히 확산되어 사람의 본성인 인의 예지는 잊혀져 가고 있습니다. 예의와 염치를 모르는 세태가 되고 있습니다. 이 세상 어느 누구도 이 세상 어느 누구도 부모님 없이 태어난 사람은 없습니다. 우리를 위해 헌신하신 부모님 덕에 보편타당한 인품을 갖고 이 자리에 우리가 있을 수 있다고 봅니다. 80억 인구 중에 각자는 유일하고 오직 귀중한 존엄을 갖춘 개체라고 생각을 합니다. 부모님 그리고 조상님들께 감사하는 마음을 갖게 되는 시간인 것 같습니다. 이렇게 감사하는 마음으로 오늘 어른들을 위로하고 격려하기 위해 우리의 전통 문화인 기로연을 충주시 후원으로 개최하게 되었습니다. 소찬이지만 맛있게 드시고 하루를 즐겁게 보내시기 바랍니다. 그럼 지금부터 2023년도 충주 향교 기로연을 시작하겠습니다. 먼저 국민의례가 있겠습니다. 모두 일어나셔가지고 국기를 행해 주시기 바랍니다. 국기에 대하여 경례. 나는 자랑스러운
태극기야 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 바로 다음은 순국 선열과 먼저 가신 유림을 위한 묵념이 있겠습니다. 묵념. 바로 다음은 문묘향배가 있겠습니다. 문묘향배는 그 자리에서 그 사대를 하시는 걸로 그렇게 하겠습니다. 배, 배, 그리고 이하는 생략하도록 하겠습니다. 모두 자리에 착석해 주시기 바랍니다. 다음은 충주향교 이찬재 정교님께서 내빈 소개를 하시겠습니다. 네, 안녕하세요. 내빈을 소개해 올리겠습니다. 조기령 충주시장님께서는 일정이 바쁘셔가지고 오늘 부시장이신 신성령 부시장님께서 참석해 주셨습니다. 박수 환영해 주시기 바랍니다. 이종배 국회의원님께서도 국회 일정이 바쁘셔가지고서는 충주 사무소 임순묵 소장님께서 오셨습니다. 그 다음에 충주의 교육을 담당하고 있는 충청북도 충주교육지원청 신선보 교육장님께서 오셨습니다. 그 다음에 오늘 오후에 행사도 있다고 그랬는데 대한노인의 충주지의 이상희 회장님께서 참석해 주셨습니다. 예. 그 다음에 광복회 충청북도 북부지회장을 맡고 계시는 윤경로 회장님 모셨습니다. 저쪽에 계시는 거예요. 향교의 원로이신 충주향교의 원임정교 이완주 원임정교님께서 오셨습니다. 이어서 전교를 하셨던 정태익 원임정교님께서도 참석해 주셨습니다. 그 다음에 유도의 회장을 맡으실 분들은 여러 분 계시는데 오늘 참석을 못하시고 엄기준 원임 회장님 오셨습니다. 또 소개 못 드린 분 계시면 이따 다시 또 소개해 드리도록 하겠습니다. 네, 감사합니다. 네, 감사합니다. 다음은 충주향교 이찬재 정교님의 인사 말씀이 있겠습니다. 오늘 여기 장소가 가득 찰 거다가 예상을 했는데 오후에 그 노인의 행사가 있어서 그런지 많이 참석이 안 된 것 같습니다. 중신고을 충주의 어르신 여러분들을 모시고 향교의 전통 경로 행사인 기로연을 베풀게 되어 반갑고 감사합니다.
기로연의 기원은 조선시대의 임금이 궁으로 70세 이상의 원로 대신들을 초대하여 잔치를 열어드린 데서 비롯되었다고 합니다. 원로 문신들의 경륜과 경험을 공경하고 예우하기 위해서 국왕이 직접 주례해가지고 다과상 등을 베푸는 자리였습니다. 예조 판서의 주관으로 기로소에 입소한 고령의 문신을 위로하고 예우하기 위해서 매년 상사일 3월 3일입니다. 그 다음에 중양일 9월 9일 이래 두 번 베푼 잔치였다는 기록이 있습니다. 기로연 때는 왕명을 받은 승기가 편을 갈라서 투호 놀이를 한 뒤에 진 편에서 술을 이긴 편에 주면 읍하고 왕이 내린 술을 마시고 1등급 풍악을 내렸다고 합니다. 오늘 아까 직전 행사 중에서 화관무 같은 거는 거의 그는 1등급 풍악이라고 보시면 되겠습니다. 현재는 지역 향교에서 어른을 공경하고 만수무강을 기원하며 경로효친 사상을 기리는 전통으로 이어져 오고 있습니다. 우리나라도 평균 수명이 늘어나서 고령 사회가 되었습니다. 유학의 창시자이며 만세 종사이신 공자께서는 자기 마음대로 결정하지 않고 함부로 단언하지 않았으며 자기 고집만 부리지 않았고 따라서 아집을 부리는 일이 없었다고 합니다. 이 모두를 하나의 속성으로 묶으면 바로 겸손이라 할 수 있습니다. 어느 노인의 글에 나는 늙어 자연을 느낀다. 인생은 자연 과정이다. 태어나는 것도 자연이고 늙는 것도 자연이고 죽는 것 또한 자연이다. 자연 과정에서 자연을 따라야 마음이 평안하다라고 하였습니다. 우리나라도 문명의 발달로 물기 풍요로운 편리한 사회에 살아가고 있습니다. 그런데 우리의 미풍양속과 전통문화는 하나둘씩 사라지고 있습니다. 인륜 도덕이 설 자리를 잃어가고 사람이 살아가는 가장 기초인 가족 제도에 붕괴되고 개인주의와 이기주의가 판을 치는 세상이 되고 있습니다. 우리나라가 이렇게 잘 살게 된 것은 여기 계시는 어르신들께서 나라 잃은 아픔과 전쟁의 대를 위해서 허리를 졸라매고 잘 살아보자 하는 일념으로 성실근면하게 일하고 근검전략하며 일으킨 경제 성장이기 때문에 젊은 세대들이 그 노고에 존경과 경의를 표하며 노인을 받들어 모셔야 하는데 안타깝게도 백행의 근본인 효사상은 점점 사라지고 있습니다. 세월은 사람을 기다리지 않고 내 인생 남이 살아줄 수는 없습니다. 사람은 누구나 노인이 됩니다. 피할 수 없는 일이라면 즐기라 했습니다. 부정적인 생각을 버리고 노인이 할 수 있는 일이 무엇인가를 생각하며 어른으로 존경받을 수 있도록 모두 건강관리 잘 하셔서 행복하시고 만수무강하시기를 기원합니다. 감사합니다. 네, 수고하셨습니다. 감사합니다. 다음은 기로 장수상 수여가 있겠습니다. 충주 향교를 위해서 많은 일을 하셨던 원로분 중 두 분을 선정을 해서 저희가 상을 이렇게 준비를 했습니다. 금년에는 정태익 원임 전교님과 엄기준 원임 유도회 회장님을 모시도록 했습니다. 시상은 향교 전교님이 해주시겠습니다. 두 분 앞으로 나오시죠.
네, 큰 박수로 축하해 주시기 바랍니다. 예, 감사합니다. 예. 뭐 늙은이 이차 생각도 못하고 늙은이로는 제대로 못했는데 상을 받아서 부끄럽습니다. 그 여러분 앞에 죄송합니다. 고맙습니다. 네. 예, 감사합니다. 다음은 충주시 부시장님의 축사가 있겠습니다. 예, 충주 부시장 신성유입니다. 시장님께서 탈일정 관계로 제가 참석한 거에 대해서 양해 말씀을 먼저 드리겠습니다. 우리 고유의 전통 문화행사인 충주 향교 기료연이 14개 된 것을 축하를 드리겠습니다. 이 같은 소중한 자리를 마련해 주신 이찬재 정교님을 비롯한 관계자 여러분께도 감사의 말씀을 드리겠습니다. 기료연은 조선시대 한문과 덕행이 높은 원로 신하들을 노고를 치하하기 위하여 나라에서 베풀었던 큰 잔치가 그 기원인 걸로 알고 있습니다. 이와 같은 고귀한 뜻이 담겨있는 이 자리는 어른을 공경하고 효행의 마음을 대상인다는 점에서 큰 의미가 있다고 생각을 합니다. 오늘 이 자리를 준비해 주신 모든 분들께 다시 한번 감사를 드리고 바쁘신 중에도 참석해 주신 대한노인회 이상희 제회장님과 충주교육지청의 심성부 교육장님, 이종배 국회의원실의 임성목 소장님께도 감사의 말씀을 드리겠습니다. 날씨가 많이 추워졌습니다. 건강에 유의하시고 오늘 하루 즐거운 시간을 보내시길 바라겠습니다. 감사합니다. 예, 감사합니다. 다음은 충주 국회의원실의 임순묵 보좌관님의 인사가 있겠습니다. 안녕하세요. 이종배 국회의원실의 임순묵 소장입니다. 이종배 국회의원께서는 지금 예산국회가 열리고 있습니다. 참석을 못하셨습니다. 의원님의 축사를 전해드리겠습니다. 존경하는 어르신 여러분, 내빈과 시민 여러분, 오늘 충주 항구에서 정성을 다하여 베풀어 주신 기로연 행사를 진심으로 축하드립니다. 뜻깊은 자리를 마련하신 충주 항구 이찬재 정교님을 비롯한 관계자 여러분과 어르신 여러분의 행복한 도시를 만들기에 애쓰시는 신성영 부시장님, 이상희 충주시 노인회장님, 신선보 충주시 교육장을 비롯한 내빈 여러분께 깊은 감사를 드립니다. 경려효친 사상은 우리 민족의 정신이 깃든 근본 사상입니다. 문화와 경제가 발전할수록 효를 근간으로 하는 전통 윤리와 위풍 양속을 더욱 개선 발전시켜야 할 것입니다. 저도 충주 발전과 어르신들의 편안한 노후를 위해 국회 차원에서 최선을 다하겠다는 말씀을 드립니다. 이번 기료연을 통하여 경로효친 사상이 후손들에게 훈훈하게 이어지고 어르신들의 노후가 더욱 행복해지길 소망하며 자리를 함께 하신 모든 분들의 건승을 기원합니다. 감사합니다.
네, 감사합니다. 다음은 충주시 신선보 교육장님의 축사가 있겠습니다. 예, 인사드리겠습니다. 충주시 교육지원청 교육장 신선도입니다. 오늘 이 뜻깊은 좋은 날, 이 뜻깊은 장소에서 이 잔치를 열리게 된 것을 축하드리고요. 그 다음에 이 뜻깊은 행사에 같이 함께 할 수 있게끔 기회를 주신 이천재 전교님과 그 다음에 이 잔치를 열게 수고해 주신 관계자 여러분께 감사드립니다. 지금 세상이 많이 어렵다고들 합니다. 어르신들의 연륜과 지혜를 공경하며 이해한다면 현재의 수많은 위기를 슬기롭게 헤쳐나갈 수 있을 것입니다. 오늘 한자리에 모신 어른들이 친목과 의의를 다지는 뜻깊은 시간을 보내시길 바라고 모든 어르신들의 만수무강을 기원하겠습니다. 감사합니다. 예, 감사합니다. 다음은 대한노인의 충주시 지회 이상희 회장님의 축사가 있겠습니다. 죄송합니다. 지적을 받았습니다. 축사가 아니라 격려사로 정정하겠습니다. 예, 안녕하셨습니까? 충주시 노인회장 이상입니다. 이 좁은 자리에서 훌륭하신 유림 여러분과 어르신들을 뵙게 돼서 대단히 반갑다는 인사부터 드리겠습니다. 오늘 이 성대한 기려의 잔치를 베풀고 계시는 이찬재 전교님을 비롯한 관계간 여러분들이 노고에 감사를 드리면서 기려의 행사에 축하를 드립니다. 오늘 기로 장수상을 받으신 두 분께서는 백수까지 건강하게 사시기를 기원드리겠습니다. 축하합니다. 사실상 옛날서부터 훌륭하신 동네 어른을 모시고 가르침을 받고 또한 위로를 해드리는 기려연 행사는 오래 이어져 왔습니다만 세상이 변하면서 물질 만능주의와 이기적인 풍조 속에 도덕을 근간으로 하는 미풍양속과 경로교체 사상이 많이 사그러져 갔습니다. 매우 안타까운 일인데도 불구하고 우리가 미처 대처하지 못하고 왔던 것도 사실입니다. 그런 와중에도 다행스럽게 충주 향교가 중심이 돼서 우리의 자랑인 경로교체 사상을 일깨우고 또한 보존하기 위해서 힘들고 수고스럽지만 매년 이렇게 기려하는 행사를 해서 그 뜻을 오래 계승하는 데 대해서 매우 고맙고 감사한 말씀을 드립니다. 오늘 같은 뜻으로 같은 마음으로 이 자리에 함께해 주신 유림 여러분과 어르신들도 우리의 청장년 청소년들이 올바른 가치관 속에서 경로교체 사상과 미풍양속을 본받도록 우리 모두 다 함께 노력해야 될 것이라고 생각을 합니다. 오늘 성대하게 베푸는 이 기여의 행사에 맛있는 거 많이 잡수시고 좋은 말씀 나누시면서 즐겁고 행복한 하루가 되시길 바랍니다. 어른들에게는 가장 어려운 겨울이 다가오고 있습니다. 쌀쌀한 날씨 속에 건강관리, 안전관리 잘 하시면서 백수까지 건강을 누리시고 가정에도 행복과 평안이 가득하시기를 기원드리겠습니다. 모두 건강하시길 바랍니다. 감사합니다. 네, 감사합니다. 다음은 그 충청북도 도지사님으로부터 축하 메시지가 와 있습니다. 그래서 제가 대신 낭독을 해드리도록 하겠습니다.
존경하는 유림 여러분, 백행의 근본이며 경로 효친의 덕목을 실천하는 충주 향교 기로연 행사 개최를 진심으로 축하드립니다. 우리 고유의 전통문화 계승과 충효사상 구취에 앞장서고 계시는 이찬재 정견님을 비롯한 유림 여러분의 노고에 깊은 존경과 감사의 말씀을 드립니다. 이번 기로연이 웃 어른들의 열륜과 지혜를 공경하고 경로효친 사상을 되새기는 귀한 시간이 되기를 기원하며 오늘 참석하신 모든 분들의 가정에 건강과 행복이 가득하시길 기원합니다. 2023년 11월 9일 충청북도지사 김영환 대독. 네, 다음은 저희가 그 끝 프로그램으로 성균관유도의 그 회장이신 최은성 회장님과 우리 어린이 강사를 맡고 계신 장호인 선생님 두 분이 한시 낭독이 있겠습니다. 박수로 환영해 주시면 감사하겠습니다. 죄송합니다. 이게 매끄럽지 않은데 다시 시작을 하도록 그렇게 하겠습니다. 다시 한번 사과 말씀드리는데 이게 컴퓨터가 저희가 쓰는 게 아니고 여기 있는 걸 조작하다 보니까 조작에 좀 미스가 있었습니다. 이해해 주시기 바랍니다. 그러면 지금부터 시작을 하도록 하겠습니다. 안당 화리 요 희천이요. 집안에 화기가 가득 차면 이곳이 바로 천국이요.
천사 사옹 만복전이라. 하늘이 이 늙은이에게 만복을 온전히 주시니 백세 강령 무노하며 100세까지 건강하고 편안하게 부부 함께 해로하며 일가 효우 자손현이라. 한 가정에 효도와 우애가 넘치고 자손들도 현명하네. 근면인덕 인간업이요 부지런하고 검소하면 사람의 업이 성함을 얻어 범포유여 지상선이라. 따뜻하고 배부르며 여유로우니 지상의 신선이네. 하수일가 수청감이니 모름지기 일감년이 틀림없이 1000번의 감년이 되리니 사주연년 설차연을. 이 술은 해마다 있으니 이 잔치를 베풀어 주오. 박수로 한번 주시기 바랍니다. 저기 잠깐 안내 말씀드리겠습니다. 이 시를 지으신 윤일로 선생님이 저 뒤에 와 계세요. 그래서 저 윤일로 선생님 잠깐 일어나서 좀 예, 박수 한번 주시죠. 우리 윤일로 선생님이 만드신 시입니다. 예, 감사합니다. 예, 이상으로 그 기록 본행사를 마치겠습니다. 그리고 잠시 안내 말씀드리면 오늘 식사는 요 옆에 바로 뷔페식으로 되어 있습니다. 그래서 지금부터 그 식사를 이렇게 네, 저기 차례대로 이렇게 준비해서 드시면 그러면 되시겠습니다. 수고 많으셨습니다. 감사합니다.
아이고라 어떻게